해지기 전 더 어두워지기 전 석양으로 여과된 역방이 좋다. 하늘빛 내려앉은 뇌가도 좋다. 산천으로 높 낮아진 길에 서면 초목은 감정을 보인 적이 없고 전혀가 아닌 것들의 상념 속 나중 나온 첩별 꼬리가 길다. 역광 너머로 보이던 것들 타박 타박 발자국에 잃던 먼지며 들 건너 사그막 건물게 혼합되는 청춘의 파랫듯 고독한 색을 섞는다. 무엇이 먼저 내 손을 잡았을까 여기저기 흩어진 숨겨로 나날 불태우지 못한 감정들 눈빛도 빛나는 이유가 없을 때 길이 먼저 산 끈을 손을 잡는다. 무엇과도 나를 분리할 수 없는 시간 길은 그림자보다 어둡고 고독을 밝히는 별빛이 길다. 오른손을 들어 가슴에 어둠으로 여과되는 한때가 좋다. 제작유 되는 풍경 옛날 속으로 걸어간다. 간다.